이것만 해놓으면 에어컨 하루 종일 켜놔도 됩니다. 요즘 같은 무더위, 전기세 무서워서 에어컨 아끼고 계시죠? 그런데 우리 집 에어컨이 인버터형이라면 하루 종일 켜도 전기세 부담이 확 줄어듭니다. 인버터는 필요한 전력만 사용하고 온도가 맞춰지면 자동으로 전력 소모가 줄어요. 중요한 건 껐다 켰다 하지 않는 것이에요. 외출이 90분 이하라면 그냥 켜두세요. 우리 집 에어컨 제품 스티커에 전격 최소 최대 출력이 표시돼 있으면 인버터형입니다. 정속형이라면 처음엔 강하게 희망 온도보다 2에서 3도 낮게 해주시고 도달하면 꺼주세요. 중요한 팁, 풍향은 꼭 위쪽으로 향하게 설정하세요. 찬바람은 아래로 가라앉기 때문에 빠르고 시원하게 해줍니다. 그리고 장마철처럼 습한 날엔 제습 모드가 진짜 효과 있어요. 냉방보다 무려 7배 효율이 좋다고 해요. 오늘부터 에어컨 전기료 크게 줄일 수 있어요. 구독과 좋아요는 건강입니다.